澳門大學今日舉行45週年校慶啟動儀式，涵蓋海陸空領域科研成果嘅表演，精彩拉開咗校慶系列活動嘅序幕。同日仲舉行校慶開放日，現場安排大約250項線下嘅精彩活動，各學院、書院、實驗室、圖書館、體育館等均開放參觀，令來訪者近距離感受澳大嘅學習同生活環境。唔少學生、家長同市民前往了解升學資訊、教學模式、校園設施，並透過眾多互動活動沉浸式體驗澳大嘅學術氛圍同校園文化，更好嘅感受澳大嘅辦學特色與發展活力。因為孩子一直在考慮澳門大學，然後正好昨天參加那個體育傑出英才的考試，看看學院的專業呀，然後學校的規模。安排得幾好嘅，我睇澳門個攤位度，相對應令我哋要知道嘅嘢都係有人員，讓大家更加深入了解澳大啦。